ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިގަޑިއަށް ކުރިއަށް މިގެންދެވޭ ޝަރީއަތުގެ މަޖިލީހަކީ އައްޑުއަތޮޅު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 250/S2C/2017 ނަންބަރުގެ ޤަޟިއްޔާ އިސްތިއުނާފް ކުރުމަށްޓަކާ ދައުލަތުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުމުން ކުރިއަށް ގެންދެވޭ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2022/HC-A/259 ނަންބަރު ޤަޟިއްޔާ. މި ޤަޟިއްޔާ ފުރަތަމަ ހުށަހެޅުނީ ދެކުނު ބްރާންޗަށް، ހައިކޯޓުގެ ދެކުނު ބްރާންޗުން ދީފައިވާ ޤަޟިއްޔާ ނަންބަރަކީ 2020/HC-S-A/07. މި ޤަޟިއްޔާ ބެލުމުގަ މިތިބީ ރިޔާސަތުގެ މިނިދި އަޅުގަނޑު ހުސެން މަޒީދު، ދެން މިތިއްބެވީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ފާތިމަތު ފަރުހީޒާ. މައްސަލާ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ރެކޯޑަށްޓަކާ ތަޢާރަފް ވެވަޑައިގަތުމަށް ދަންނަވަން. އެގޮތުން ފުރަތަމަ ދައުލަތަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރު. އަޅުގަނޑު ދައުލަތުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓާ ހުސެން ސާމީ އަދި އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާނީ ސީނިއާ ޕަބްލިކް ޕްރޮސިކިއުޓާ އަލީ އަޙްމަދު. އިސްތިއުނާފް ރައްދުވާ ފަރާތް، ލައްސާން މުޙައްމަދު. ލައްސާން މުޙައްމަދު. ކޮބާތޯ އެޑްރެހަކީ؟ ސީން ހިތަދޫ ފެހިވިނަމާލެ. އައިޑީ ކާޑް ނަންބަރު ވިދާޅުވެދެއްވާ. A303219. އިށީންނަ. ދައުލަތުން މައްސަލަ ހުށަހަޅުއްވަދެއްވަބަލަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން ފުރަތަމަ މި މައްސަލަ އިސްތިއުނާފް ކޮށްފައިވާ މައިގަނޑު ނުކުތާ ދަންނަވާލާނަން. އެއަށްފަހުގަ އެ ނުކުތާގެ ތަފްސީލަށް ދާނަން. މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އިސްތިއުނާފް ކޮށްފަ މިވަނީ ސީނު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ 250/S2C/2017 ނަންބަރު ޤަޟިއްޔާ. އެ ކޯޓުން ނިންމަވާފައިވަނީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގެ ރާގާ މަތީ މަރުހަލާ ކޯޓުތަކުން ނިންމާ ނިންމުންތަކަށް އެއަށްވުރެ ދަށު މަރުހަލާ ކޯޓުތަކުން ތަބާވާން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވާއިރު، އެ އުސޫލަށް ރިޢާޔަތް ނުކުރައްވާ މައްސަލަ ނިންމަވާފައި ކަމަށް ޤަބޫލުކުރެވިގެން. މި އިސްތިއުނާފީ ނުކުތާގެ ތަފްސީލަށް ދިޔުމުގެ ކުރީގަ މި މައްސަލާގެ ތަހުގީގު މަރުހަލާ ކަން ހިނގާފައިވާ ގޮތް ވަރަށް ޚުލާސާކޮށް ދަންނަވާލާނަން. އެގޮތުން މި މައްސަލަޔަކީ 5 ސެޕްޓެމްބަރު 2016 ދުވަހު ސީނު ހިތަދޫ އަލީވެލިގެ ކައިރި ބިއްދަށު ފަރާތު ވަލުފަރާތުގަ ލައްސާން މުޙައްމަދު އިތުރު ބަޔަކާއެއްކޮށް ބަނގުރާ ކައްކާ އުޅޭކަމުގެ ތުހުމަތުގަ ފުލުހުން އެ ސަރަހައްދަށް ގޮސް އެ ސަރަހައްދު ބަލާ ފާސްކުރިއިރު، އެ ސަރަހައްދުން ބަނގުރާ ކަމަށް ބެލެވޭ އެއްޗެއް ހުރި 1.5 ލީޓަރުގެ ތާޒާ ފެން ހުސްކުރި ދެ ފުޅި ފެނުމާ ގުޅިގެން، ފުލުހުން އެ ސަރަހައްދުން ލައްސާން މުޙައްމަދު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސް ތަހުގީގުގަ ސުވާލު ކުރުމުން، 19 ސެޕްޓެމްބަރު 2016 ވަނަ ދުވަހު ފުލުހުންގެ ތަހުގީގުގަ ބަނގުރާ ބޯކަމަށް އިއުތިރާފްވެފައިވާތީވެ، އަދި 5 ސެޕްޓެމްބަރު 2016 ވަނަ ދުވަހު ފެނުނު ފުޅިތަކުގެ ތެރެއިން އެއް ފުޅީގަ ހުރި ތަކެއްޗަކީ 4 ސެޕްޓެމްބަރު 2016 ވަނަ ދުވަހު ލައްސާން މުޙައްމަދު ބޯން ގެންގުޅުނު ތަކެތި ކަމަށް ބުނެ ތަހުގީގު އިއުތިރާފްވެފައިވާތީ، ދައުލަތުގެ ފަރާތުން މި މައްސަލާގަ 13 މާރިޗު 2017 ވަނަ ދުވަހު ސީނު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓަށް ބަނގުރާ ބުއިމުގެ ކުށުގެ ދައުވާ ހުށަހަޅާފައިވާނެ. އެގޮތުން މި މައްސަލައާ ގުޅިގެން 10 މޭ 2017ގަ ބޭއްވުނު އިބްތިދާއީ އަޑުއެހުމުގަ ވަކީލަކު ބޭނުންނުވާ ކަމަށް ބުނެ ދައުވާއަށް އިއުތިރާފްވެފައިވާކަން ފާހަގަކޮށްލަން. އަދި މި އިއުތިރާފާ ގުޅިގެން އަވަސް ނިޔާގެ އަޑުއެހުމެއް ބާއްވާފައިވަނީ 31 މާރިޗު 2019 ވަނަ ދުވަހު. އަވަސް ނިޔާގެ އަޑުއެހުމުގަ ވެސް ލައްސާން މުޙައްމަދު އެބަވޭ އިބްތިދާއީ މަރުހަލާގަ ވެފައިވާ އިއުތިރާފަކީ ޞައްޙަ އިއުތިރާފެއް ކަމަށް ބުނެ، އެ އިއުތިރާފު ދަމަހައްޓާފަ. އެހެންނަމަވެސް، މި މައްސަލާގަ ދަށު ކޯޓުން މައްސަލަ ނިންމެވިއިރުގަ، ދަށު ކޯޓުގެ ނިންމުމުގަ މައްސަލަ ސާބިތު ނުވާކަމަށް ނިންމަވާ 26 އޮކްޓޯބަރު 2019ގަ ހުކުމް ކުރެއްވިއިރުގަ ފާހަގަކޮށްފަވަނީ، ލައްސާން މުޙައްމަދު ބުއި އެއްޗަކީ ބަނގުރާކަން ބުނެދެވިފަ ނުވާތީވެ، އެކަން ސާބިތުކޮށްދެވިފަ ނުވާތީ، މައްސަލަ ސާބިތު ނުވާކަމަށް ޚުލާސާ ގޮތެއްގަ ރިޕޯޓުން ފާހަގަވާ ކަމަކީ. މި މައްސަލައާ ގުޅިގެން ދަށު ކޯޓުގަ ވެފާވާ، ލައްސާން މުޙައްމަދުގެ ފަރާތުން ވެފާވާ އިއުތިރާފަކީ ޞައްޙަ އިއުތިރާފެއްކަން ބަޔާންކޮށްދިނުމުގެ ގޮތުން ދައުލަތުގެ ފަރާތުން އެބަ ހުށައަޅަން 2014 ވަނަ އަހަރުގެ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 180 ނަންބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާއަކީ ހުސެން ހުމާމް އަޙްމަދު ވާސަސް ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީސް ގަޒިއްޔާ. މި ގަޒިއްޔާގަ އިއުތިރާފަކީ ނުވަތަ އިގްރާރަކީ އިސްލާމީ ޝަރީއަތުގަ ސާބިތުކުރުމުގެ ވަސީލަތްތަކުގެ ތެރެއިން އެންމެ ބޮޑު ބުރަދަނެއް ދެވޭ އަދި އެންމެ މަތީ ދަރަޖަ ދެވިފައިވާ ވަސީލަތްކަމާމެދު ޝަރުޢީ އަދި ގާނޫނީ ޢިލްމުވެރިންގެ މެދުގަ އެއްވެސް ޚިލާފެއް ނެތްކަން އެ ގަޒިއްޔާގެ ޞަފްޙާ ނަންބަރު 11ގެ ހަތަރުވަނަ ނުކުތާގަ އެބަ ބަޔާންކުރޭ. އޭގެ އިތުރުން އެ ގަޒިއްޔާގަ ހަމަ އެ ނުކުތާގަ އެބަ ބަޔާންކުރައްވާ ފަނޑިޔާރުން، އިއުތިރާފަކީ ތަފާތު ޖޫރިސްޑިކްޝަންތަކުގަ ޖިނާއީ ކުށްތައް ސާބިތުކުރުމުގެ އެންމެ މުހިއްމު ވަސީލަތްކަމާ، މިގޮތުން ޖިނާއީ ގާނޫނުތަކުގަ އިއުތިރާފް ބެހިގެންވަނީ ދެބަޔަކަށްކަމާ، ފުރަތަމަ ބަޔަކީ ޤަޟާއީ އިއުތިރާފްކަމާ، އަދި ޤަޟާއީ ނޫން އިއުތިރާފަކީ ވާކަން އެބަ ބަޔާންކުރޭ. މި މައްސަލާގަ ލައްސާން މުޙައްމަދުގެ ފަރާތުން ޤަޟާއީ އިއުތިރާފެއް ވެފާވާކަން ފާހަގަކޮށްލަން. އޭގެ އިތުރުން އަޅުމެންގެ ފޯމުގަ އިތުރު މައްސަލައެއް ފާހަގަކޮށްފަވާނެ އިއުތިރާފްގެ ޝަރުޠުތަކަކީ ކޮބައިކަން ބަޔާންކޮށްދިނުމުގެ ގޮތުން. އެއީ މި އިއްޒަތްތެރި ކޯޓުގެ 2013 ވަނަ އަހަރުގެ 122 ނަންބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާއަކީ ކުޑަކުއްޖެއްގެ ފަރާތުން، ކުޑަކުއްޖަކާ ދެކޮޅަށް ޒިނޭގެ ކުށް ސާބިތުވެގެން، އެ ކުއްޖާގެ ފަރާތުން މި ކޯޓުގަ އިސްތިއުނާފްކޮށްފައިވާ، ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހާ ދެކޮޅަށް އިސްތިއުނާފްކޮށްފައިވާ މައްސަލައެއް. އެ މައްސަލާގަ ފާހަގަކުރެވުނު ނުކުތާތަކުގެ ހަތަރުވަނަ ނުކުތާ، ޞަފްޙާ ނަންބަރު 8ގަ އިއްޒަތްތެރި ފަނޑިޔާރުން އެބަ ބަޔާންކުރައްވާ، އިއުތިރާފްގެ ޝަރުޠުތަކުގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ ހިމެނެނީ ތިން ކަމެއް ކަމަށް. އެއީ ބުއްދި ސަލާމަތުން ހުރުމާ، ބާލިޣުވުމާ، އަމިއްލަ އިޚްތިޔާރުގަ އިއުތިރާފްވުން. މި ތިން ޝަރުޠު މި މައްސަލާގަ ފުރިހަމަވާކަން ފާހަގަކޮށްލަން. އޭގެ އިތުރުން މި ބާވަތުގެ އިތުރު މައްސަލައެއް މި ކޯޓުން ހަމަ މި އިޝޫގަ ނިންމަވާފަވާތީ، އެ މައްސަލަވެސް ފަނޑިޔާރުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލާނަން. އެއީ 2018 ވަނަ އަހަރުގެ 2018/HC-S-A/15. އެއީ ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީސް ވާސަސް ޝާޒިން އަލީ ގަޒިއްޔާ. މި ގަޒިއްޔާއަކީ މި މައްސަލަ ނިންމެވި ކޯޓު ސީނު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުން ނިންމަވާފައިވާ މައްސަލައެއް. ހަމަ އެ މައްސަލަޔަކާ ގުޅިގެން އެ ކޯޓުން އެ މައްސަލަ ވެސް ސާބިތު ނުވާ ކަމަށް ނިންމަވާފަ ވަނީ. އެއީ ދައުލަތަކަށް ސާބިތުކޮށްދެވިފައެއް ނުވޭ މައްސަލާގަ ޝާޒިން އަލީ ބުއި އެއްޗަކީ ބަނގުރާ ކަމަށް. އެކަން ސާބިތުކޮށްދެވިފަ ނުވާތީވެ މައްސަލަ ސާބިތު ނުވާ ކަމަށް މިދެންނެވި މައްސަލަޔާ ގުޅިގެން ވެސް އެ ކޯޓުން ނިންމަވާފަ ވަނީ. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އެ މައްސަލާގަ ނިންމަވާފަ ވަނީ އެ މިންވަރަށް ބުނެ ނުދިން ނަމަވެސް، އިއުތިރާފްވާ ހާލަތުގަ އިއުތިރާފްގެ ޝަރުތުތައް ފުރިހަމަވާ ކަމުގަ ވަންޏާ، ބަނގުރާ ބުއިކަމަށް އިއުތިރާފްވާ ކަމުގަ ވަންޏާ، ކުށް ސާބިތު ވާކަމަށް ކަނޑައެޅިދާނެ ކަމަށް އެ ގަޒިއްޔާގަ ނިންމަވާފަ ވަނީ. މިދެންނެވި ކަންތައްތަކަށް ރިއާޔަތްކޮށްދެއްވާ ދައުލަތުގެ ފަރާތުން މި އެދެނީ އައްޑޫ އަތޮޅު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ދެންމެ ދެންނެވި 250/S3/2017 ގަޒިއްޔާގަ މައުޟޫޢީ ގޮތުން ބަލަންޖެހޭ ކަންތައްތައް ބައްލަވާ ދެއްވާ، އެ ގަޒިއްޔާ ކޮށްފައިވާ ޙުކުމް ބާޠިލް ކުރައްވާ، ލައްސާން މުޙައްމަދުގެ މައްޗަށް ކުށް ސާބިތުވާ ކަމަށް ކަނޑައަޅުއްވާ ދެއްވުމަށް. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ލައްސާން މުޙައްމަދު. ދައުލަތުން އެ ހުށަހެޅުއްވި އިސްތިއުނާފާ ދޭތެރޭގަ ދެއްވަން ބޭނުންފުޅުވާ ޖަވާބަކީ ކޮބައިތޯ؟ އަޅުގަނޑު އެއަށް އިއުތިރާފް ވެފަ އިންނަނީ އެ ފުލުހުން އަޅުގަނޑަށް ކުރި އަނިޔާއަށް ކެތްނުވެގެން އިއުތިރާފް ވެފަ އިންނަނީ. ރަށު ކޯޓުގެ ފުރަތަމަ އަޑުއެހުމުގަ ވެސް އެ ވާހަކަ ދެއްކި. އިތުރު ވާހަކައެއް ވޭތޯ؟ ނެތް. ދައުލަތުގެ ފަރާތުން އެބައޮތްތޯ ފާހަގަކުރަން ބޭނުންވާ އެއްވެސް ކަމެއް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން ސާފުކޮށްލަން ބޭނުންވޭ މި މަރުހަލާގަ ލައްސާން މުޙައްމަދު އިއުތިރާފުން ރުޖޫޢަ ވަނީތޯ، އެކަން ޝަރީޢަތް މެދުވެރިކޮށް ސާފުކޮށްދެއްވުން އެދޭ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް ލައްސާން މުޙައްމަދު. ޣައްސާން މުޙައްމަދު ދަށު ކޯޓުގަ ދައްކާފަ ހުރި ވާހަކަތަކެއް އެބަހުރި، ދެ ބަޔާނެއް އެބަ ފާހަގަ ކުރެވޭ ޣައްސާން މުޙައްމަދުގެ. އިނގޭތޯ؟ އެއް ބަޔާނަކީ 31 މާޗް 2019ގަ ދީފަވާ ބަޔާނެއް. އެއީ ޝަރީއަތަށް ދީފަވާ ބަޔާނެއް. އަނެއް ބަޔާނަކީ 9 އޭޕްރީލް 2018ގަ ދީފަވާ ބަޔާނެއް. އެ ދެ ބަޔާން ފާހަގަ ކުރެވޭ ޝަރީއަތަށް. އިނގޭތޯ؟ އޭގަ ހުރި ވާހަކަތަކަށް ބަލާއިރުގަ ފުރަތަމަ 9 އޭޕްރީލް 2018ގަ ދީފަވާ ބަޔާނުގަ މިއޮތީ ދައުލަތުން އަޅުގަނޑު މައްޗަށް ކޮށްފައިވާ ބަނގުރާ ބުއިމުގެ ކުށުގެ ދައުވާއާ ގުޅިގެން އެންމެހާ ލިޔުންތައް ވަނީ އަޅުގަނޑަށް ލިބިފައި. މި ދައުވާއަކީ ކޮން ދައުވާއެއްކަމާ މި ކޯޓު ފަރާތުން އަޅުގަނޑަށް ސާފުކޮށްދޭންޖެހޭ ކަންކަން މިއަދުގެ އިބްތިދާއީ އަޑުއެހުމުގަ އަޅުގަނޑަށް ސާފުކޮށްދެއްވާފައިވޭ. މި ދައުވާއަށް އަޅުގަނޑު އިއުތިރާފުވަން. މި މައްސަލާގަ އަޅުގަނޑު ވަކީލަކު އައްޔަން ކުރަން ބޭނުމެއް ނޫނޭ. މައްސަލާގެ ޝަރީއަތް އަވަހަށް ފައްޓަވާ ދެއްވުމަށް އަޅުގަނޑު އެދުމުން ދައުލަތުން ދައުވާ އިއްވުމާ ގުޅިގެން ދަންނަވަމެވެ. އަޅުގަނޑު މަސްތުވުމަށްޓަކައި ބަނގުރާ ބުއީމެވެ. މި ދައުވާގައި ވީހާވެސް ލުއި އަދަބެއް ލިބެން ބޭނުމެވެ. އަޅުގަނޑަށް ޖޫރިމަނާ ކުރިޔަސް ޖޫރިމަނާ ނުދެއްކޭނެ. ޖަލަށް ހުކުމްކޮށް ހުކުމް ތަންފީޒު ކުރަން ބޭނުމެވެ. އަޅުގަނޑު ބޭނުންވަނީ މުޖްތަމަޢުގަ ރަނގަޅު މީހަކަށް ވުމަށެވެ. މި ދަންނަވާލެވުނީ 9 އޭޕްރީލް 2018ގަ ދީފަވާ ބަޔާން. އައްޑުއަތޮޅު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓު. އިނގޭތޯ؟ ދެން މިއޮތީ 31 މާޗް 2019ގަ ދީފަވާ ބަޔާން. އެ ބަޔާނުގަ މިއޮތީ ދައުލަތުން އަޅުގަނޑު މައްޗަށް ކޮށްފައިވާ ބަނގުރާ ބުއިމުގެ ކުށުގެ ދައުވާގައި އަވަސް ނިޔާގެ ދަށުން ބޭއްވުނު ޝަރީއަތުގެ މަޖިލީހުގައި ދަންނަވަން. މި މައްސަލާގެ އިބްތިދާއީ އަޑުއެހުމުގައި އަޅުގަނޑު ވެފައިވާ އިއުތިރާފް މިއަދު ޝަރީއަތުގައިވެސް އަޅުގަނޑު ދަމަހައްޓަމެވެ. އަޅުގަނޑު ބަނގުރާ ބުއީމެވެ. ނަމަވެސް ބޯން ބޭނުންކުރީ ކޮން އެއްޗެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގެއެވެ. އަޅުގަނޑު އެދެނީ މި މައްސަލަ ވީހާވެސް އަވަހަށް ނިންމަވާ ދިނުމެވެ. މީގެ އިތުރަށް ދައްކާނެ ވާހަކައެއް ނެތެވެ. އެފަދައިން މިއޮތީ ދަށު ކޯޓަށް ބަޔާން ދީފައި. މި ދެ ބަޔާނާ ގުޅޭ ގޮތުން ކީކޭތޯ ދަންނަވަން އޮތީ؟ ދެންމެ ވިދާޅުވީ ތަހުގީގަށް ބަޔާން ދިނީ ފުލުހުން. ކީކޭތޯ ވިދާޅުވީ ދެންމެ؟ ތަހުގީގުގަ ވެސް ބުނެފަ އިންނާނެ ފުލުހުން ތަޅާފަ އެއްބަސް ކުރުވި ވާހަކަ. އާދެ، ދެން ޝަރީއަތުގަ ދެ ފަހަރެއްގެ މަތިން ބަޔާން ދީފަ މިވަނީ. މި ބަޔާން ޝަރީއަތަށް ދިން ދިނުމާ ދޭތެރޭގަ ކީކޭތޯ ދަންނަވަން އޮތީ؟ ތި ދެ ބަޔާން މިހާރު ހަނދާނެއް ވެސް ނެތް. އެވަރަށް ދުވަސް ވެއްޖެ. ޣައްސާން މުޙައްމަދުގެ މައްޗަށް ކޮށްފަ މިވަނީ ބަނގުރާ ބުއިމުގެ ކުށުގެ ދައުވާ. އެ ދައުލަތުން އެ ބުނާ ދުވަހު ބަނގުރާ ބުއިންތޯ؟ ކިޔަތޯ؟ ބުއިން. ކޯޗެއްތޯ ބުއީ؟ ނޭނގެ، ފުޅިއެއްގަ އިންނަ އެއްޗެއް. އެއީ ބަނގުރާތޯ؟ އެއްކަމެއް ނޭނގެ. މި އިށިނު. ދައުލަތުން އަނެއް ސާފުކޮށްދެއްވަބަލަ މިހާރު، އިއުތިރާފަކީ ސައްޔިދުލް އަދިއްލާ، އެކަމާ މެދު ޚިލާފެއް ނެތް. މި މައްސަލާގަ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ތަހުގީގުގަޔާ އަދި މި ޝަރީއަތު މަޖިލީހުގަ ދަށު ކޯޓަށް ދީފަ ބަޔާނުގަ އެއީ މި ދައުވާ ކުރެވޭ، ތުހުމަތު ކުރެވިގެން މި ދައުވާ ކުރެވޭ މައްސަލާގަ ވެފައި އޮތް އިއުތިރާފެއްތޯ އެއީ؟ އެ ހަމަ ފުރިހަމަ އިއުތިރާފެއްތޯ އެއީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، މި މައްސަލަޔާ ގުޅިގެން ވެފައިވާ އިއުތިރާފެއް އެއީ. މި ބަނގުރާ ބޯކަމަށް ބުނުމަކީ އިތުރު ތަހުގީގަކާ ނުލާ ހަމަ މި ޕީޖީގެ ފަރާތުން ދައުވާ ކުރެވޭ މައްސަލަތަކެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލަޔާ ގުޅިގެން ފުލުހުންގެ ތަހުގީގުގަ ލައްސާން މުހައްމަދު ހުރި ތަނުން، ލައްސާން މުހައްމަދު 4 ސެޕްޓެމްބަރު ވަނަ ދުވަހު ބޯން ގެންގުޅުނު ކަމަށް 5 ސެޕްޓެމްބަރު ވަނަ ދުވަހު ފެނުނު އިރުގަ ބުނި ފުޅި ނަގާ ފުލުހުންގެ ތަހުގީގުގަ ތަހުލީލު ކުރެވިފަވޭ. އަދި ތަހުލީލު ރިޕޯޓުތަކުން ދައްކާ ގޮތުގަ އެ ފުޅީގަ ހުރި ތަކެތި ބަނގު އާވިއަށް ޕޮޒިޓިވް ވެފަވޭ. އެ ނަމަވެސް މި މައްސަލާގަ ކޮބާތޯ އެ ރިޕޯޓު؟ ރިޕޯޓު މައްސަލަޔާ ގުޅޭ ލިޔުންތަކުގެ ތެރޭގަ އަޅުމެންގެ ފައިލްގަ އެބަ. ރިޕޯޓްގެ ފޯލިއޯ ނަންބަރަކީ، އަޅުމެންގެ ފޯލިއޯ ނަންބަރަކީ 31. ދަށުކޯޓް ރިޕޯޓުގެ ފަސްވަނަ ނަންބަރު ވިދާޅުވެބަލަ. މި މައްސަލާގެ އިބްތިދާއީ އަޑުއެހުމުގަ ވެފައިވާ އިއުތިރާފުގެ ޞައްޙަކަމާމެދު އަވަސް ނިޔާގެ ޝަރީއަތުގެ މަޖިލީހުން ސުވާލު އުފެއްދުމުން ދައުވާ ލިބޭ ފަރާތުން ވެފައިވާ އިއުތިރާފުގެ ޞައްޙަކަން ކަށަވަރު ކޮށްދިނުމަށް އިތުރު ހެކި ގަރީނާ ހުށަހެޅުމަށް ދައުވާ ކުރާ ފަރާތަށް ހުރަހެއް ނެތްކަމާ، މިކަން ކަށަވަރު ކޮށްދިނުމަށް ދައުލަތުގެ ފަރާތުން ތަހުލީލު ރިޕޯޓް ހުށަހެޅުމަށް ޝަރީއަތުގައި އެދިފައިވީ ނަމަވެސް، ދައުވާއެއްގައި ކުށް ބަޔާންކުރުމުގެ އިތުރުން ކުށުގެ ތުހުމަތުގައިވާ މީހަކާ ދެކޮޅަށް ހިންގުނު ކުށެއް ކަމުގައި ވާނަމަ، ނުވަތަ ވަކި އެއްޗެއް ހިމެނޭ ކުށެއް ކަމުގައި ވާނަމަ، އެ މީހެއް ނުވަތަ އެ އެއްޗެއްގެ ތަފްސީލު ވެސް ބަޔާން ކުރަން ވާނެ ކަމަށް ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 82 ވަނަ މާއްދާ. މި ނަންބަރުން އަޅުގަނޑުމެންނަށް މި ދޭހަވަނީ ތިބޭފުޅުން ތަހުލީލު ރިޕޯޓް ހުށަހަޅާފަ ނުވާ ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދަށު ކޯޓަށް ހެކީ ގޮތުގަ ތަހުލީލު ރިޕޯޓް އާދެ ހުށަހަޅާފައެއް ނުވާނެ. ދެންމެ ތި ވިދާޅުވީ ހުށަހެޅީމޭ. ކޮންތަނަކުން ހުށަހެޅި ވާހަކަ ދެންމެ ވިދާޅުވީ؟ ފުލުހުން މައްސަލާގެ ތަހުގީގުގަ ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހަށް ހުށަހެޅި ވާހަކަ އަޅުގަނޑު އޭރުގަ ފާހަގަކުރި. މައްސަލާގަ ދައުވާކޮށްފަވަނީ ތިބޭފުޅުން ދަށު ކޯޓަށް ހުށަނޭޅުއްވީ ކީއްވެގެން؟ ދަށު ކޯޓަށް މި ބާވަތުގެ މައްސަލަތަކާ ގުޅިގެން ދަށު ކޯޓަކަށް ތަހުލީލު ރިޕޯޓެއް ހުށައެއް ނާޅާ. އެއީ އިއުތިރާފުގެ މައްޗަށް ދައުވާ ކުރަނީ، އިއުތިރާފުން ރުޖޫޢަވާ ހާލަތުގަ މައްސަލަ އިތުރަށް ސާބިތުވާނެ އިތުރު ގޮތެއް ނޯންނާނެތީވެ، ބަނގުރާ ބުއިމުގެ އެއްވެސް މައްސަލައެއްގެ ތަހުލީލު ރިޕޯޓް ހުށަހަޅަމުންނެއް ނުދޭ. މިހާރު މި ހާލަތުގަ އިއުތިރާފް މިވަނީ ބަނގުރާ ބުއި ކަމަށް. އިނގޭތޯ؟ އެތަނުން ފެނުނު މި އިސްތިއުނާފް ރައްދުވާ ފަރާތު ވިދާޅުވަނީ ފުޅިއެއްގަ ހުރި އެއްޗެއް ބުއި ވާހަކަ، ކޯއްޗެއް ކަމެއް ނޭނގެ. އެހެންވީމަ، މި އެއީ ހަގީގަތުގަ އެ ތިބޭފުޅުން ތި ވިދާޅުވާ ފުޅިއެއްގަ ހުރީ މަސްތުވާތަކެތިކަން ނޫނީ ބަނގުރާކަން ސާބިތުކޮށްދިނުމަކީ ދައުލަތުގެ ޒިންމާއެއް. އެކަން ނުކޮށް މި ހާލަތުގަ އެ ތަހުގީގު ވެފައި ބަނގުރާ ބުއިކަމަށް ވެފައި އިއުތިރާފުގެ މައްޗަށް ބިނާކޮށް މި މައްސަލާގަ ތި ހަވާލާދޭ ހާދިސާ ހިނގާ ތަނުން ފެނުނު ފުޅީގެ ހުރި އެއްޗިހި އެއީ ބަނގުރާ ކަމަށް ކަނޑައަޅާފަ އެބައޮވެގެން މަސްތުވާތަކެއްޗަށް، ބަނގުރާ ބުއި ކަމަށް ވާހަކައިގެ ދައުވާއެއް މީހެއްގެ މައްޗަށް ސާބިތު ކުރެވިދާނެތޯ؟ އެ ސުވާލު މިހާރު މި އުފެދެނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިކަމާ ގުޅޭގޮތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ހަމަ މި ބާވަތުގެ އިޝޫއެއް ދިމާވެގެން އެބަވޭ ނިންމަވާފަ. އެއީ އަޅުގަނޑު ކުރިން ހަވާލާދިން 2018/HC-S-A/15. މި މައްސަލާގަ ވެސް އުފެދުނު ސުވާލަކީ، އިއުތިރާފް ވީއިރުގަ އިއުތިރާފްވި މީހާ ބުއި އެތީގަ ހުރީ ބަނގުރާތޯ ނުވަތަ ނޫންތޯ؟ އެ ސުވާލު އުފެދުމާ ގުޅިގެން މައްސަލަ ދަށު ކޯޓުން ސާބިތު ނުވާކަމަށް ނިންމަވާފަވަނީ. އެހެންނަމަވެސް، އެ މައްސަލާގަ ދަށު ކޯޓުން ބަނގުރާ ބުއިކަމަށް ވެފައިވާ އިއުތިރާފަކީ، އިއުތިރާފްވާ ފަރާތުން އެ ބުނާ ބުނުން އިއުތިރާފްވާ ފަރާތެއްގަ އެ ހުންނަންޖެހޭ ޝަރުތުތައް ފުރިހަމަވާ ހާލަތުގަ ފުދޭނެ ކަމަށް މި ކޯޓުން ނިންމަވާފައިވާކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ދެން މި ހާލަތުގަ އިއުތިރާފް ތިވާ ހާލަތުގަ 82 ވަނަ މާއްދާ، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 82ގެ ބާ ކިހިނެއްތޯ ވާނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލަ ކޯޓަށް ހުށަހެޅިއިރުގަ މިހާރު އަމަލުކުރަމުން އަންނަ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް އަމަލުކުރާކަށް ނުއެއް ފަށާ. އެހެންވީމަ، އޭރުގަ ހަމައެކަނި އިއުތިރާފްވާ މައްސަލަތަކުގަ ހުށަހަޅަމުން ދިޔައީ، އިއުތިރާފްވާ ކަމުގަ ވާނަމަ، އިއުތިރާފް ބަޔާނާ އެއްކޮށް ކޯޓަށް ހުށަހަޅަމުން ދިޔައީ. ޝުކުރިއްޔާ. ދައުލަތު ވަކީލް، މިހާރު މި މަރުހަލާގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ބަޔާން ކުރަނީ ފުޅީގަ ހުރި އެއްޗެކޭ ބުއީ. ފުޅީގަ ހުރީ ކޯޗެއް ކަމެއް ނޭނގޭ. މި ސައްހަ އިއުތިރާފެއްތޯ މި އިއުތިރާފަކީ، މި އެ ބަހަކީ؟ މި ބުނާ ބުނުމުގެ މައްޗަށް މި ބާވަތުގެ މައްސަލައިގަ މައްސަލައެއް ސާބިތުވާ ކަމަށް ކަނޑައެޅިދާނެ ހަމައެއް އޮވެއްޖެ ކަމަށް ވަންޏާ އެ ހަމަޔަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މަރުހަލާގަ އެ ބުނާ ވާހަކައިގެ އިތުރަށް އަޅުމެންގެ ނުކުތާއަކީ ދަށު ކޯޓުގަ އިއުތިރާފް ވީއިރުގަ ބަނގުރާ ބުއި ކަމަށް ޞަރީޙަ އިބާރާތުން ދެ މަރުހަލާއެއްގަ އިއުތިރާފްވޭ. އަދި ތަހުގީގު މަރުހަލާގަ ވެސް ބަނގުރާ ބުއި ކަމަށް އެބަ އިއުތިރާފްވޭ ޞަރީޙަ އިބާރާތުން. އެކަމުގެ މައްޗަށް ދައުލަތުގެ ފަރާތުން މައްސަލަ ހުށަހަޅާފަ މިވަނީ ޞަރީޙަ އިބާރާތުން އިއުތިރާފްވާ މީހެއްގެ ހިމެނެންޖެހޭ ޝަރުތުތައް ހަމަވާ ހާލަތުގަ އިއުތިރާފްވެފަ ވަނިކޮށް، ދަށު ކޯޓުން މައްސަލަ ސާބިތު ނުވާ ކަމަށް ނިންމާފަވާތީ. އެ ބުއި އެއްޗަކީ ކޯޗެއްކަން އެ ކޮންމެހެން އެނގެން ޖެހޭތޯ؟ އެ ބުއީ ކޯޗެއްކަން. މިހާރު ބަނގުރަލަކީ އެ ކޯޗެއްތޯ ބަނގުރަލަކީ؟ މިހާރު އެފަރާތުން އެ ބުނަނީ ފުޅިއެއްގަ ހުރި އެއްޗެއް ބުއީމޭ. އެހެންނަމަވެސް އެ ފުޅީގަ ހުރީ ކޯޗެއް ކަމެއް ނޭނގޭ. ދެން ދަށު ކޯޓުގަ އެ ދިން ދެ ބަޔާނުގެ އެބަ މި ބަނގުރާ ބުއި ކަމަށް. އެހެންނަމަވެސް މި އެއީ ކޯޗެއް ކަމެއް، އެ ފުޅީގަ ހުރީ ކޯޗެއް ކަމެއް، އެކަން ބެލިފައެއް ނެތް. އެހެންވީމަ، ކިހިނެއްތޯ މި ބާވަތުގެ މައްސަލަތަކުގަ މި ފަދައިން ވެވޭ އިއުތިރާފް، މި ފުރިހަމަ އިއުތިރާފެއްތޯ މީ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތު ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަލީ އަޙްމަދު. މި މައްސަލާގަ ދަށު ކޯޓު މަރުހަލާގަ ކުރެވުނު ދައުވާއަކީ ބަނގުރާ ބުއިމުގެ ކުށުގެ ދައުވާ. މައްސަލާގެ އިބްތިދާއީ މަރުހަލާގަ ބަޔާންކުރަނީ ތިމަންނަ ހުރިހާ ލިޔެކިޔުންތަކެއް ވެސް ލިޔެފައިވަނީ ކޮށްފައިވާ ދައުވާ ވެސް ސާފޭ ބަނގުރާ ބުއިކަމަށް އިއުތިރާފްވަމޭ. އަދި ހަމަ އެގޮތުގެ މަތިން އެ އިއުތިރާފް ދަމަހައްޓާފަވޭ މި އަވަސް ނިޔާގެ އަޑުއެހުމުގަވެސް. ދެން މި މީހަކު މި މަސްތުވާއެއްޗެއް ނުވަތަ އެއްޗެއް ބޭނުން ކުރާ ހާލަތުގަ އޭނަ އެ ބޭނުން ކުރެވުނީ ބަނގުރާތޯ ނުވަތަ ނޫންތޯ އެ ސުވާލު އުފެދޭ ހާލަތެއް ނޫން ހަގީގަތުގަ މީގަ ދިމާވެގެން މި އުޅެނީ. މިސާލަކަށް މީހަކަށް މި ފެންފުޅިއެއްކަމަށް ހީކޮށް، ލައިފް ފުޅިއެއްގަ ހުރި އެއްޗެއް ބޮއެގެން މަސްތުވެ ވެދާނެ. އެފަދަ ހާލަތެއްގަ އޭނަ ނޭނގިގެން ކުރެވުނު ކަމަކަށްވާތީވެ އޭނަ މި މަސްތުވާ އެއްޗެއް ގަސްތުގަ މަސްތުވާ އެއްޗެއް ބޭނުން ކުރި ކަމަކަށް ނުބެލެވޭނެ. އެހެންނަމަވެސް މި މައްސަލާގަ މި ދިމާވެގެން އުޅޭ އިޝޫއަކީ ހަގީގަތުގަ ފަނޑިޔާރު ބޭނުންފުޅުވީ، މި މައްސަލާގަ ދަށު ކޯޓުގެ ފަނޑިޔާރު ބޭނުންފުޅުވީ ދައުލަތުން މި އޭނަ އެ ބުނާ ފުޅި ތަހުލީލު ކޮށްފަ އޮތްތޯ އެކަން އިތުރަށް ސާފު ކުރަން ބޭނުންވީ. ދެން އެ ސުވާލު އުފެދުނު ހިސާބުން ދައުލަތުގެ ފަރާތުން އެ ރިޕޯޓު ހުށަހަޅަން އެދިފަ ވަނީ ދަށު ކޯޓުގަ. އެހެންނަމަވެސް ފަނޑިޔާރު އެ ފުރުސަތު ނުދެއްވާ މައްސަލަ މި ނިންމެވީ. އެއީ މި މައްސަލައަށް ކަން ހިނގާފަ ގޮތަކީ. މީހަކަށް އޮޅިގެން މި ފެންފުޅިއެއް ބޮއެ ތަނުން މަސްތުވުމާ މި ދިމާވެގެން މި އުޅޭ މައްސަލަޔާ އެއްގޮތް ނޫންކަން ދައުލަތު ފަރާތުން ފާހަގަކުރަން. މި މައްސަލައާ ކިތައް މީހުންގެ މައްޗަށް ދައުވާ ކުރެވުނު؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލަޔާ ގުޅިގެން ދެ މީހެއްގެ މައްޗަށް ދައުވާ ކުރެވިފައި. އަނެއް މައްސަލަ ނިމުނީ ކިހިނެއް؟ ދެމީހުންގެ މައްޗަށް ހަމަ ބަނގުރާ ބުއިމުގެ ދައުވާތައް ކުރުން. އަޙްމަދު ޙަބީބުގެ މައްޗަށް ހުށަހެޅުނީ ކެނަބިސް ބޭނުންކުރުމުގެ ދައުވާ. ބަނގުރާ ބުއިމުގެ ދައުވާ ހުށަހެޅިފަވަނީ ލައްސާން މުޙައްމަދުގެ މައްޗަށް އެކަނި މި މައްސަލަޔާ ގުޅިގެން. ދެން މި ހާލަތުގަ މިހާރު ދައުލަތުން ތި ވިދާޅުވާ ގޮތަށް ބަނގުރާ ބުއިކަމަށް ބުނެފަ ވާއިރުގަ، ތިބޭފުޅުން ތަހުލީލު ކުރިއިރުގަ ފުޅީގަ ހުރި އެއްޗެއް ތަހުލީލު ރިޕޯޓުވެސް އެބައޮތް ކަމަށް ތި ވިދާޅުވަނީ. ދެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ފުޅީގަ ހުރި އެއްވެސް އެއްޗަކަށް ޕޮޒިޓިވް ވިތޯ؟ އެހެންވީމަ ނުވާ ކަމަށް ވަންޏާމު ބުއީމޭ އެބުނާ ބަހަށް ބާރު ލިބޭތޯ އެ ގަރީނާ އެގޮތަށް އޮއްވަ؟ ކިހިނެއްތޯ އެ ހާލަތުގަ އަމަލު ކުރާނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. މި މައްސަލަޔާ ގުޅިގެން ކުޑަކަމުދާ ތަކެތީގެ ތަހުލީލު ރިޕޯޓެއް ތައްޔާރު ކުރެވިފަވޭ. އެ ރިޕޯޓުން ބަނގުއާވިއަށް ޓެސްޓު ކުރިއިރުގަ ބަނގުއާވި ކުޑަކަމުދާ ތަކެތީގަ ހުރި ކަމަކަށް ނުއެއް ދައްކާ. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ މައްސަލާގަ ތަހުގީގުގަ ފުލުހުންނަށް ބަޔާން ދެއްވިއިރު، އިއުތިރާފް ވަނީ 5 ސެޕްޓެމްބަރު 2016 ވަނަ ދުވަހު ފުލުހުންގެ ބެލުމުދަށަށް ގެނެވުނު އިރުގަ، އެ ސަރަހައްދުން ފެނުނު އެއް ފުޅީގަ ހުރި ތަކެއްޗަކީ ނުވަތަ ބަނގުރާ ކަމަށް އޭރުގަ ޝައްކު ކުރެވުނު ތަކެއްޗަކީ 4 ސެޕްޓެމްބަރު 2016 ވަނަ ދުވަހު ބޯން ގެންގުޅުނު އެއްޗިހި ކަމަށް އަދި އެ ފުޅިން ބަނގުރާ ބުއި ކަމަށް އިއުތިރާފްވެފައިވާކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އަޅުގަނޑު މިދަންނަވަނީ މި ހާލަތުގަ ދެން ކިހިނެއްތޯ އެ ވާނީ؟ މިހާރު އަނެއް ބަނގުރާ ބުއި ކަމަށް ވަންޏާ ކުޑަކަމުދާ ތަކެތިން ޕޮޒިޓިވް ވާނެތޯ؟ އެ ޕޮޒިޓިވް ނުވެ، އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ތިބޭފުޅުންނަށް ތި ފެނުނު ފުޅިއަކީ އެއީ ހަމަ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ބުއި ފުޅިކަން ޔަގީންތޯ އެހެން ވެއްޖިއްޔާމު؟ އެކަން ކަށަވަރު ކުރާނެ ކިހިނެއް؟ މިހާރު މިއުޅެނީ އިއުތިރާފް ތިބޭފުޅުން ތި ވިދާޅުވާ އެއްޗަށް އަޅުގަނޑު މި ދާންޖެހެނީ އަސްލުގަ. އެހެންވީމަ ބަނގުރާ ބުއި ކަމަށް އިއުތިރާފް ވެޔޭ. އެކަމަކު ބަނގުރާ ބުއި މީހާ ބަނގުރާ ބުއީމޭ ބުނާ އިރުގަ އެ ކުޑަކަމުދާ ތަކެތީ ތަހުލީލު ރިޕޯޓުން ބަނގުރާއަކަށް ޕޮޒިޓިވްއެއް ނުވޭ. އެހެން ވެއްޖިއްޔާމު ދެން ކިހިނެއްހޭ ވާނީ؟ ގަރީނާ މިހިރީ އެއާ ދެކޮޅަށް. އެ ހާލަތުގަ ކިހިނެއްހޭ ވާނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ބަނގުރާ ބޭނުންކުރި ކަމަށް މި ބުނަނީ 4 ސެޕްޓެމްބަރު 2016ގަ. މައްސަލާގަ ފުލުހުންގެ ބެލުމުދަށަށް ގެނެވިފަ މިވަނީ 5 ސެޕްޓެމްބަރު 2016ގަ. ހަގީގަތުގަ ތި ދެންނެވި ފަނޑިޔާރު ތި ވިދާޅުވި ސުވާލުގެ ޖަވާބު ދެއްވޭނީ ޚަބީރަކަށް ކިހާ މުއްދަތަކަށްތޯ، ބަނގުރާ ބޭނުންކޮށްފިނަމަ ކިހާ މިންވަރަކަށް ބޭނުންކޮށްގެންތޯ، ބަނގުރާ ބޭނުންކުރާ މީހެއްގެ ކުޑަކަމުދާ ތަކެތި ބަނގުއާވިއަށް ޕޮޒިޓިވް ވާނީ. އެހެންނަމަވެސް، އަޅުމެންގެ ނުކުތާއަކީ ދަށު ކޯޓުގަ ވެފައިވާ އިއުތިރާފަށް ބަލާއިރުގަ ޞައްޙަ އިއުތިރާފެއްކަމަށް ބަލަންޖެހޭ މިންވަރަށް ދަށު ކޯޓުގަ މައްސަލަ ކުރިއަށް ދިޔައިރުގަ ލައްސާން މުޙައްމަދުގެ ފަރާތުން އިއުތިރާފް އެބަވޭ. ދަށު ކޯޓު މަރުހަލާ ކުރިއަށް ދިޔައިރުގަ އިއުތިރާފާ މެދު ސުވާލު އުފެދޭ މި ފާހަގަކުރެވޭ ފަދަ ކަންތައްތަކެއް ނެތޭ އެއްވެސް ފަރާތަކުން ފާހަގަކޮށްފައެއް. އަދި ބަނގުރާ ބޯ މީހެއްކަމަށް އިއުތިރާފްވެފައިވާކަން ފާހަގަކޮށްލަން. އަދި ދަށު ކޯޓުގެ އިއުތިރާފް ވީއިރުގަ ވަކި ތާރީހެއްގަ ބުއި ކަމަކަށް ނޫން، ސީދާ އަޅުމެން މަހުޟަރު ބަޔާންތަކަށް ބެލުމުން ވެސް އެބަ އެނގޭ ބަނގުރާ ބޯ ކަމަށް، ބަނގުރާ ބުއި ކަމަށް އިއުތިރާފްވެފައިވާކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ދެންމެ ވިދާޅުވެއްޖެ ދަށު ކޯޓުގެ މަރުހަލާގެ އިއުތިރާފާ މެދުގަ ސުވާލު ނުއުފެދޭ ކަމަށް. 31 މާޗް 2019ގަ މި ވެވުނު އަނެއް އިއުތިރާފް ކަށަވަރު ކުރުމުގެ އަޑުއެހުމުގަ އެފަރާތުން އެބަ ބަޔާން ކުރޭ ބޯން ބޭނުން ކުރީ ކޯޗެއް ކަމެއް ނޭނގޭ ކަމަށް. އެހިސާބުން އިއުތިރާފާ މެދުގަ ސުވާލެއް ނުއުފެދޭތޯ؟ މި ބާވަތުގެ މައްސަލައެއްގަ ބުއީ ކޯޗެއް ކަން އެފަރާތުގެ އިއުތިރާފުން އެނގެން ޖެހޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދަށު ކޯޓުގަ ކަން ހިނގާ ދިޔަ ގޮތަށް ބަލާލާއިރު، އަޅުމެން ޕްރޮސީޑިންނުން އެނގެން އޮތް ގޮތުގަ އެ ސުވާލު މި ޖަވާބު މައްސަލާގަ ދަށު ކޯޓުގަ ލައްސާން މުހައްމަދުގެ ފަރާތުން ދީފަ ވަނީ ފަނޑިޔާރު ކުރެއްވި ސުވާލަކާ ގުޅިގެން. ފަނޑިޔާރު ކުރެއްވި ސުވާލަކީ ލައްސާން މުހައްމަދަށް ބޮއެވުނީ ބަނގުރާކަން އެނގެނީ ކިހިނެއްތޯއޭ؟ އެ ބުއި ފުޅީގަ ހުރީ ބަނގުރާކަން އެނގެނީ ކިހިނެއްތޯއޭ؟ ހަގީގަތުގަ އެ ސުވާލަށް ޓެކްނިކަލް ޖަވާބެއް ލައްސާން މުހައްމަދަކަސް ނުދެވޭނެ. އެހެންނަމަވެސް މި މަހުޟަރު ބަޔާނުން ވެސް އެބަ އެނގޭ އަޅުގަނޑު ބަނގުރާ ބުއީމޭ، މަސްތުވުމަށްޓަކާ ބަނގުރާ ބޯކަމަށް އެބަ ބުނޭ. އަދި މި ފުޅި ނަގާ ތަހުލީލު ކުރެވުނު ކަމާ ތަހުލީލު ރިޕޯޓް ހުށަހެޅުމުގެ ފުރުސަތަކަށް އެ މަރުހަލާގަ އެދިފަވޭ. ދެން ކީއްވެގެންތޯ މިހާރު މިސާލަކަށް އެބަ އިނގޭ އެފަރާތުގެ މި އިއުތިރާފް ކަށަވަރު ކުރުމުގެ ބަޔާނުން އެބަ އިނގޭ ބަނގުރާ ބުއި ކަމަށް، ބޯ ކަމަށް، އެކަމަކު ބުނީ ބަނގުރާކަން އެފަރާތަށް ނޭނގޭ ކަމަށް. ދެން ދައުލަތަށް ޒިންމާ ޝިފްޓެއް ނުވޭތޯ މިސާލަކަށް އިއުތިރާފްގެ މައްޗަށް ދައުވާ އުފުލޭއިރުގަ ވެސް ތަހުލީލު ރިޕޯޓަކުން ބަނގުރާކަން ސާބިތުކޮށްދޭނެ. ދަށު ކޯޓުގެ ރިޕޯޓުގެ ފަސްވަނަ ފާހަގަކުރާ ނުކުތާގަ ދަށު ކޯޓުން އެބަ ފާހަގަކުރެވޭ ރިޕޯޓު ހުށަނޭޅޭނެ ކަމަށް ދަށު ކޯޓުން ގަބޫލު ކުރައްވާ ސަބަބު ވެސް. ތިބޭފުޅުން އިސްތިއުނާފުގަ މިކަމާ މެދުގަ ވެސް ޗެލެންޖެއް ނުކުރައްވާ. ތިބޭފުޅުން ހަމައެކަނި ޗެލެންޖު މި ކުރައްވާ ކަމަކީ މި އިއުތިރާފާ ގުޅޭ ގޮތުން. އެހެންވީމަ ކިހިނެއްތޯ ވާނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ރިޕޯޓުގަ މި ފާހަގަކުރާ ގޮތަށް ދަށު ކޯޓުގަ ފުރުސަތު ނުލިބުމާ ގުޅިގެން އަޅުމެންގެ ފަރާތުން އެދިފަ ވާނެ ދަށު ކޯޓުގަ މި ލިޔުން ހުށަހަޅަން. އަދި އިޖުރާއަތުން އަމަލުކުރަން ފެށުމުގެ ކުރީގަ ކޯޓަށް ހުށަހެޅުނު މައްސަލައެއްކަން ދަށު ކޯޓުގަ ވެސް ފާހަގަކުރި. އިސްތިއުނާފް ކުރިއިރުގަ އެ ނުކުތާއަށް ސީދާ ރިޕޯޓް ހުށަހަޅަން ފުރުސަތު ނުލިބުނު ބައި އަޅުމެންގެ ފަރާތުން ހުށަހެޅި ނުކުތާތަކުގެ ތެރޭގަ ހިމަނާފަ ނުވަނީ މި ބާވަތުގެ މައްސަލައެއް ކަމުގަވާ ކުރިން ފާހަގަކުރި 2018 ވަނަ އަހަރުގެ 15 ނަންބަރު ގަޒިއްޔާގަ ރިޕޯޓާ ނުލާ. މައްސަލާގަ ވެސް އޮތީ މި ބާވަތުގެ އިއުތިރާފެއްތޯ، އިއުތިރާފާ މެދުގަ ސުވާލު އުފެދޭ، އިއުތިރާފް ވާއިރުގަ އެބަ ބުނޭ، ތިމަންނައަކަށް ނޭނގޭ ބޮވުނީ ކޯޗެއް ކަމެއް. އެއްގޮތް ފެކްޓްސްތަކެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ މައްސަލާގަ ވެސް ފަނޑިޔާރަށް ސުވާލު އުފެދުނީ، އެ މައްސަލަ ބެއްލެވި ފަނޑިޔާރަށް ސުވާލު އުފެދުނީ. ފަނޑިޔާރަކަށް ނޫންތޯ މި އިޤްތިނާޢު ވާން ޖެހޭނީ؟ އިއުތިރާފް ޝައްކު ކަށަވަރު ކުރުމުގެ ޒިންމާ އޮތީ ގާނޫނީ ގޮތުން ފަނޑިޔާރަކަށް ނޫންތޯ؟ ފަނޑިޔާރު ނޫންތޯ ސުވާލު ކުރައްވާނީ؟ ފަނޑިޔާރު ސުވާލު ކުރެއްވުމަކީ އެއީ ގާނޫނީ ގޮތުން ހެދުނު ގޯހެއްތޯ؟ އެކަން ތިބޭފުޅުން ޗެލެންޖް އެބަ ކުރެވޭތޯ؟ ވަރަށް ބޮޑަށް އެއަށް ސްޓްރެސް ކުރައްވާތީ، ފަނޑިޔާރަށް ފެނިވަޑައިގެން ފަނޑިޔާރު ސުވާލު ކުރެއްވީއޭ އެހެން ވިދާޅުވާތީ އަސްލު މީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން މި ފާހަގަކުރާ ގަޒިއްޔާގެ ހަތްވަނަ ސޮފްހާގަ އެބަ ބަޔާންކުރޭ، އިސްވެ ބަޔާންކުރުނު ގޮތުގެ މަތިން ޝާޒިން އަލީ ވެފައިވާ އިއުތިރާފުން ޝަރީއަތުގެ އެއްވެސް މަރުހަލާއެއްގަ ޝާޒިން އަލީ ރުޖޫޢަވެފަ ވާކަން އެނގެން ނެތްއިރު، އިއުތިރާފް ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރެއިން ޝަރުޠެއް ޝާޒިން އަލީގެ ކިބައިން އުނިވެފައިވާ ކަމަށް އެއްވެސް ފަރާތަކުން ފާހަގަކޮށްފަ ނުވާ ކަމަށް، އިސްތިއުނާފް ކުރެވިފަ މިވާ މައްސަލާގަ ޝާޒިން އަލީ ބުއި ކަމަށް ބުނާ އެއްޗަކީ ބަނގުރާ ކަމާމެދު އެއްވެސް ފަރާތަކުން އިންކާރުކޮށް، އެ އެއްޗަކާ މެދު އެއްވެސް ޝައްކެއް ޝުބުހައެއް އުފައްދާފަ ވާކަން އެނގެން ނެތަތީވެ މައްސަލަ ސާބިތުވާ ކަމަށް ނިންމަވާފަ ވަނީ. މި މައްސަލާގަ ޝުބުހައެއް ނެތްތޯ؟ މި މައްސަލާގެ އިއުތިރާފް ކަށަވަރު ކުރުމުގެ ބަޔާނުގަ އެބައޮތެއް ނޫންތޯ؟ ބޮވުނީ ކޯއްޗެއްކަން ނޭނގޭ. އެހިސާބުން އިސްލާމީ ޝަރީއަތުގަ މި އޮންނަ މިންގަނޑުން ސާބިތު ކުރަން ޖެހޭ އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް ސާބިތު ކުރުމުގަ ޝުބުހާއެއް ނޫފެދޭތޯ؟ ދެންމެ ފަނޑިޔާރު ކުރެއްވި ސުވާލުގެ އިތުރުން އަދި ހަމަ އެހެންމެ ޝުބުހަ އެބަ އުފެދޭ ނޫންތޯ؟ ކުޑަކަމުދާ ތަކެތި ޓެސްޓު ކުރިއިރު ބަނގުރާވިޔަށް ޕޮޒިޓިވްއެއް ނުވޭ. އެހެންވެ ދިމާ އިދިކޮޅަށް ނަތީޖާ ދެއްކީމަ އެ ޝުބުހަ އިތުރަށް ބޮޑުވެގެން ނުދޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ ހަގީގަތުގަ މި ދައުވާ ލިބޭ ފަރާތުން އިއުތިރާފް ވެފަވަނީ އޭނަ ބަނގުރާ ބުއި ކަމަށް. އެހެންނަމަވެސް އޭނަ މި ފާހަގަކުރަނީ އެ ފުޅީގަ ހުރި އެއްޗިއްސަކީ ކޮން އެއްޗެއްކަމެއް ތިމަންނައަކަށް ނޭނގޭ. އެ ސުވާލު ފަނޑިޔާރު އުފެއްދެވީމަ އެ ސުވާލުގެ ޖަވާބުގަ އެގޮތަށް ޖަވާބު ދެއްވާފަ މިވަނީ. އެހެންވީމަ ހަގީގަތުގަ މި އޭނަ ބަނގުރާ ބުއި ކަމަށް މި އިންކާރު ކުރަނީކީ ނޫނޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ. އެހެންނަމަވެސް ފުޅީގަ ހުރި އެއްޗިހި އެއީ އޭނަ ޓެކްނިކަލް ސުވާލެއް ވީމަ ކަމަށް އަޅުގަނޑުމެން ވެސް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އޭނަ އެ ބުނަނީ ތިމަންނައަކަށް ނޭނގޭ އޭގަ ހުރި އެއްޗެއް. އެގޮތަށް މި ފާހަގަ ކުރެވެނީ. ދެން މި ދައުވާ ކޮށްފަ މިވަނީ، ފަސް މި ތަހުގީގުގަ މީހާ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވިފަ މިވަނީ 5 ސެޕްޓެމްބަރުގަ، 4 ސެޕްޓެމްބަރުގަ ހިނގާފަ އޮތް ހާދިސާއަކާ ގުޅިގެން ދައުވާ ކުރެވިފަ މިއޮތީ. އެހެންވީމަ، މި ރިޕޯޓު ނުދެއްކުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. ދެން މީގެ ކުރިން އަޅުގަނޑުގެ އަޚް މި ހުސެން ސާމީ ވިދާޅުވި ގޮތަށް މީގަ ކަން ހިނގާފަ މި ދެންމެ ތި އެކަށީގެންވާ ކަމެކޭ ތި ވިދާޅުވީ، އެކި ކޮން ކަމަކަށް ބޭސްކޮށްތޯ ތިހެން ތި ވިދާޅުވީ؟ މިހާރު 4 ސެޕްޓެމްބަރު 2016ގެ ކަމަށް ތި ވިދާޅުވީ ބަނގުރާ ބުއީ. 5 ސެޕްޓެމްބަރުގެ ކަމަށް ބެލުމުގެ ދަށަށް ގެންދެވި ޔޫރިން މި ނެގުނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު، ގާތްގަނޑަކަށް 24 ގަޑިއިރު ކަމަށް ބެލި ކަމުގަ ވިޔަސް. ތި ވިދާޅުވަނީ ޔޫރިން ޓެސްޓުން އެ ބަނގުރާވި ނުދެއްކުމަކީ އެކަށީގެންވާ ކަމެކޭ. އެހެން ތި ވިދާޅުވަނީ ކޮން އަސާސެއްގެ މައްޗަށް ބިނާކޮށްތޯ؟ އަޅުގަނޑުގެ ވާހަކަ ހިސާބު އަދި ނުވެ ނިމި. އަޅުގަނޑު މި ދަންނަވަނީ އޭގެ ތަފްސީލެއް އަޅުގަނޑުގެ އަޚް ސާމީ ވިދާޅުވި ގޮތަށް އެ މި ތަހުލީލު ކުރާ ފަރާތަކަށޭ، ޚަބީރަކަށޭ އޭގެ ތަފްސީލް ޖަވާބެއް ދެވޭނީ. އަޅުގަނޑުމެންނަކަށް ސީދާ އެހެން ކަނޑައެޅިގެން ދަންނަވާކަށް ނޭނގޭނެ. މީހަކު ބަނގުރާ ބުއީމޭ ބުނުމުން އެހިސާބުން އެއީ ފުރިހަމަ އިއުތިރާފެއްތޯ؟ އެއީ ބުއީ ކޯޗެއްތޯ؟ ބުއީ ކޯޗެއްތޯ ބެލުމުގެ، އެ ކަށަވަރު ކުރުމުގެ އެއްވެސް ކަމެއް ކުރަން ޖެހޭތޯ ދައުލަތުން؟ އަޅުގަނޑު މި ސުވާލު ކުރިން ވެސް ކޮށްފިން. ހަމައެކަނި މީހަކު ބަނގުރާ ބުއީމޭ ބުނުމުން އެ ހިސާބުން އެ އިއުތިރާފް ފުރިހަމަތޯއޭ؟ އަދި ހަމަ އެހެންމެ އެމީހާގެ ބަޔާނުގަ އެމީހާ އެބަ ބުނޭ، ތިމަންނަ މި ފުޅިއެއްގަ ހުރި އެއްޗެއް ބުއީމޭ. އެ ބުއީ ކޯޗެއް، ހަމަ އެހެންމެ އެމީހެއްގެ ޔޫރިން ޓެސްޓު ކުރެވުނު އިރުގަ އެ ބަނގުރާވިޔަކަށް ޕޮޒިޓިވްއެއް ނުވޭ. ބަނގުރާ ބުއިކަމަށް ދޭހަވާ އެއްވެސް އަލާމާތެއް އެއަކު ފެންނަން ނެތް ހާލަތުގަ ކިހިނެއްތޯ މި ހަމައެކަނި މީހަކު އެހެން ބުނެލާ ބުނެލުމަކުން އެ ފުރިހަމަ އިއުތިރާފެއް ކަމަށް ބެލެވިދާނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މީހަކު ހާއްސަކޮށް ހައްދުގެ ކުށެއްގެ އިއުތިރާފް ވެއްޖެނަމަ، އެ އިއުތިރާފްގެ ސައްހަކަން އިތުރަށް ކަށަވަރު ކުރުމަކީ އޮތްކަމެއް ނެތްކަމެއް ނޫން. އެކަމަކާ އަޅުގަނޑުމެން ދެބަހެއް ނުވަން. އެހެންނަމަވެސް، މި މައްސަލާގަ އެއްވެސް އިރެއްގަ މި އިސްތިއުނާފް ކުރާ ފަރާތުން ވިދާޅެއް ނުވޭ ބަނގުރާ ބޭނުން ނުކުރާ ކަމަކަށް. އެ ފަރާތުން މި ވިދާޅުވަނީ ފުޅިއެއްގަ ހުރި އެއްޗިހި އެއީ ތިމަންނައަކަށް ބުނާކަށް ނޭނގޭ، އެއީ ބަނގުރާ ކަމެއް ނުވަތަ އެއީ ކޮން އެއްޗެއް ކަމެއް އެގޮތަށް ބުނަން ނޭނގޭ ކަމަށް. އެހެންވީމަ އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު އެބަ އިއުތިރާފުވޭ ހަމަ ބަނގުރާ ބޭނުން ކުރާ ކަމަށް. އެހެންވީމަ މި ހާލަތުގަ މި އޭނަ ބަނގުރާ ބޭނުން ނުކުރާ ކަމުގެ ގަރީނާއެއް އޮތްކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެހެންވީމަ އިތުރަކަށް އެ ބުނާ ބުނުން އިތުރަށް ފުށުއަރާ ކަމެއް ނެތުމާއެކީގަ އަޅުގަނޑުމެން އޭގެ އިތުރަށް މި ފުޅި ތަހުލީލު ކުރިއިރުގަ ތަހުލީލު ރިޕޯޓުން ވެސް އެބަ އެނގޭ އޭގަ ހުރި، އޭނަ ބުނާ ފުޅި ތަހުލީލު ކުރިއިރުގަ ތަހުލީލު ރިޕޯޓުން ވެސް އެބަ އެނގޭ އޭގަ ހުރި ތަކެތި ބަނގުރާގަ ޕޮޒިޓިވް ވާކަން. އެހެންވީމަ ލިބިފަހުރި ޤަރީނާތައް ހުރީ އޭނަޔާ ދެކޮޅަށް. އެހެންވީމަ މި ދައުލަތުން ދެކެނީ ހަގީގަތުގަ އޭނަ ކުށަށް އިއުތިރާފް ވެއްޖެ. އެހެން ނަމަވެސް، އެ ފެނުނު ފުޅީގަ ހުރި އެއްޗިހި އޭނަ ނޭނގުމެއްގެ މައްޗަށޭ މައްސަލަ މިއޮތީ ނިންމަވާފަ. ދައުލަތުން ތި ވިދާޅުވަނީ ފުޅީގަ ހުރި އެއްޗެއް ނޭނގުނު. މި އެ ފަރާތުން 31 މާޗް 2019ގަ ދިން ބަޔާނުގަ ބުނި ނަމަވެސް ބޯން ބޭނުން ކުރީ ކޯއްޗެއް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ ޖަވާބު ލައްސާން މުހައްމަދުގެ ފަރާތުން ދީފަ މިވަނީ ފަނޑިޔާރު ކުރެއްވި ސުވާލަކާ ގުޅިގެން. ބޯން ބޭނުންކުރީ ކޮން އެއްޗެއް ކަމެއް ނޭނގޭ. މި ޖަވާބު ދިން ކަމަށް އަޅުމެންގެ ޕްރޮސީޑިންނުން ދައްކަނީ، އެ އަޅުގަނޑު މި ބަލަނީ ދަށު ކޯޓު ރިޕޯޓުގެ މަހުޟަރު ބަޔާން. އާދެ. އެ ފަރާތުން އިނގިލީގެ ނިޝާން ޖައްސަވާފަ ކޯޓުގެ ސްޓޭމްޕާ އެކީގަ އޮތް ބަޔާން. ދެން ތިބޭފުޅުން ތި ވިދާޅުވާ ވާހަކަޔަކީ ޕްރޮސީޑިންސްގަ ހުރި ވާހަކަ. އެހެންނޫންތޯ؟ ތީ އަޅުގަނޑުމެން ބުރަދަން ދެވިދާނެ ކަމެއްތޯ؟ މި ގާނޫނީ ބޭނުމަށްޓަކާ މި މަހުޟަރު ބަޔާނަކީ ކިހާ ބުރަދަނެއް ދެވޭނެ މަހުޟަރު ބަޔާނެއްތޯ؟ ތި ދައްކަވާ ވާހަކަފުޅާ އަޅާ ބަލާއިރުގަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. 31 މާރޗް 2019 ވަނަ ދުވަހުގެ މަހުޟަރު ބަޔާނުގަ ވާ ސީދާ އިބާރާތަކީ ނަމަވެސް، ބޯން ބޭނުންކުރީ ކޮން އެއްޗެއްކަމެއް އަޅުގަނޑަށް ނޭނގޭ ކަމަށް. އެ އިބާރާތުގަ ބުނާ އެއްޗެއް މުޅިއަކުން އެންމެ ފުރިހަމައަށް ސާފު ނުވާތީ، އަޅުގަނޑު ކުރިން ވާހަކަ ދައްކަމުން ޕްރޮސީޑިންނަށް ހަވާލާ ދިނީ. މި އިބާރާތުގަ މި ބުނާ ކޮންޓެކްސްޓަކީ ކޮބާކަން އިތުރަށް ސާފުކޮށްދިނުމަށްޓަކާ. މިތާގަ ނަމަވެސް ބޯން ބޭނުންކުރީ ކޮން އެއްޗެއްކަމެއް އަޅުގަނޑަށް ނޭނގޭ ކަމަށް މި ބުނަނީ، އަޅުގަނޑު ބަނގުރާ ބުއީމޭ އެހެން ބުނާ އިބާރާތަށް ފަހުގަކަން ފާހަގަކޮށްލަން. އެއަށްފަހުގަ މިހެން މި ބުނަނީ ކޮން އެއްޗެއްކަން މި ރެފާ ކުރަނީ ބަނގުރަލަށްތޯ ނުވަތަ އެ އަޅާފަހުރި އެއްޗަށްތޯ، އެ މި މަހުޟަރު ބަޔާނުން ސާފު ނުވާކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އެއްފަހަރު ވިދާޅުވެދެއްވާނެތޯ ފަނޑިޔާރު ކުރެއްވި ސުވާލު؟ ފަނޑިޔާރު ކުރެއްވި ސުވާލު ކަމަށް އަޅުމެންގެ ޕްރޮސީޑިންނުން އެނގެން އޮތީ، އެ ފުޅީގަ ހުރީ ބަނގުރާކަން ލައްސާން މުހައްމަދުއަށް އެނގުނީ ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ. ނަމަ، އިސްތިއުނާފް ރައްދުވާ ފަރާތާ އެންމެ ސުވާލެއް ކޮށްލާނަން. އިނގޭތޯ؟ ދައުލަތުން މި ކުރަނީ ބަނގުރާ ބުއިމުގެ ކުށުގެ ދައުވާ. އެ ދައުވާގަ މި ބުނާ މި ބަނގުރާ ލައްސާން މުހައްމަދު ބުއިންތޯ؟ އެ ކޯޗެއް ކަމެއް ނޭނގި ފުޅި މި ކަހަލަ ފުޅިއެއްގަ އިން އެއްޗެއް ބުއިން. ކޯޗެއް ކަމެއް ނޭނގެ. ޝިނޯ. ދެން ކީއްވެގެންތޯ ތި ފަރާތުގެ ބަޔާނުގަ އަޅުގަނޑު ބަނގުރާ ބުއީމޭ އެ ވިދާޅުވަނީ؟ އެ މި ބުނި ގޮތަށް ހަތަރު އެ މަންތެއް ނޭނގެ މި ދުވަސް އެ ދުވަހުގަ ފުލުހުން ތަޅާފަ މި ގާނޫނީ ވަކީލަކާ ނުލާ ކުރިއަށް ގެންދާއިރުގަ ހަމަ ސަމާލުކަމަށް ގެންދަން، އަމިއްލަ ނަފްސު ކުށްވެރި ނުކޮށް ބަޔާން ދިނުމުގެ ހައްގު ކޮންމެ ފަރާތަކަށް ވެސް ލިބިގެން. އިނގޭތަ؟ އެކަމަށް ސަމާލުކަން ދެއްވައިގެން ޝަރީއަތުގެ ސުވާލު ޖަވާބު ދެއްވީމަ ރަނގަޅުވާނެ. އިނގޭތަ؟ ފުލުހުން އެ ދުވަހު ތަޅާފަ އެ ދުވަހު ހަވީރު ޕޮލިސް ސްޓޭޝަނަށް ހަވާލު ކުރި. ހަވާލުކޮށްފަ އެތަނުން އެއްބަސްވެފަ އިންނަ ބަނގުރާ ބުއި ކަމަށް އެމީހުން. ޝަރީއަތުގެ މަޖިލީހުގަ ދެވުނު ބަޔާނެއް ފުލުހުންނެއް ނުހުންނާނަނުންތޯ އެތަނުގަ؟ ޝަރީއަތުގެ ގޮޅީގަ 15 ދުވަސް ކަންނޭ ޖަހާފަ އިނީ. 15 ދުވަސް ޖަހާފައިވާ ގޮޅިފަތިއަށް ވަދެވެސް ތަޅާ ހެދި. ބޯވެސް ފެޅި. އަޅުގަނޑު ފަހު ފުރުސަތު އަރުވާނަން ދެފަރާތަށް ވެސް. ފުރަތަމަ ދައުލަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން މި މައްސަލައާ ގުޅިގެން އިތުރު ކަމެއް ފާހަގަކުރަން ނެތް ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. މި މަޖިލީހުގެ ފަރާތުން އެ ބުނަނީ ބުއި އެއްޗެއް ނޭނގޭ ކަމަށް. އިނގޭތޯ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އެ ފަރާތުން ބަނގުރާ ބުއި ކަމަކަށް އިއުތިރާފެއް ނުވޭ. އިނގޭތޯ؟ އެހެން އެކަމުގެ މައްޗަށް ވިސްނައިގެން ދައުލަތުން ދައްކަން އޮތް ވާހަކަ ވެއްޖެ ކުރިއަށް ގެންގޮސް ނިންމާލެވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ހައްދުގެ މައްސަލަތަކުގަ ކޮންމެ މަރުހަލާގެ އިއުތިރާފުން ރުޖޫޢަވެވިދާނެ. ދެން އަޅުގަނޑުމެންގެ އިސްތިއުނާފް މި ބިނާކުރަނީ ދަށުކޯޓުގެ ފަނޑިޔާރު ނިންމެވި ނިންމެވުމަށް. އެހެން އެ ނިންމެވުމާ މެދުގަ ގޮތެއް ނިންމަވާދެއްވުން އެދޭ ވާހަކަ ދަންނަވަން. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާމު ނަތީޖާއަކަށް ވާނީ ކިހިނެއްތޯ؟ ދެން އެއްޗެއް ސާފުވެއްޖެތޯ؟ ތި ފަރާތުން ތި ވިދާޅުވަނީ ދަށުކޯޓުގެ އެ ނިންމުމާ މެދު ގޮތެއް ކަނޑައަޅުއްވަ ދެއްވާށޭ. މި ހައްދުގެ މައްސަލައެއް ވީމަ، އިއުތިރާފުން ރުޖޫޢަވުމުގެ ފުރުސަތު ކޮންމެ މަރުހަލާއެއްގަ ވެސް އޮންނާނެ ކަމަށް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު ކޮބާތޯ މީގެ ނަތީޖާއަކީ؟ އަޅުގަނޑަށް ފަނޑިޔާރުގެ މައިގަނޑު ނުކުތާ ސާފެއް ނުވޭ. އެހެންނަމަވެސް، މި އަޅުގަނޑުމެން މި އެދޭ ކަމަކީ، މި ދަށުކޯޓުން ނިންމި ނިންމުން އެއީ ރަނގަޅު ނިންމުމެއްތޯ ނުވަތަ ނޫންތޯ އެއާ މެދުގަ ގޮތެއް ކަނޑައަޅާ ދެއްވާށޭ. މި ކޮންމެހެން މި މަރުހަލާގަ އޭނަ ވީ މި މިސާލަކަށް އިއުތިރާފް ނުވާ ކަމަށް ނިންމަވާފި ނަމަ، އެއާ މެދުގަ އަޅުގަނޑުމެން ޗެލެންޖް ކުރަނީކީ ނޫނޭ. އިއުތިރާފް ނުވާ ކަމަށް ވެއްޖެއްޔާ އޭނަގެ މައްޗަކަށް އަދަބެއް ވެސް ކަނޑައެޅިގެން ނުދާނެ. އެކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. ތި ވިދާޅުވަނީ މި ހައިކޯޓުގެ ފަރާތުން އިއުތިރާފެއް ނުވޭ. ދެއްތޯ؟ އެ ފަރާތުން އެ ވިދާޅުވަނީ މި ފުޅިއެއްގަ ހުރި އެއްޗެއް ބުއީމޭ. އެ ކޯޗެއް ކަމެއް ނޭނގޭ. އިނގޭތޯ؟ އެހެންވީމަ އެ ހާލަތުގަ ތި ވިދާޅުވަނީ އޭނަގެ މައްޗަށް އަދަބު ކަނޑަނޭޅޭނެތޯ؟ ކިހިނެއްތޯ؟ ދައުލަތުން ސާފުކޮށް ވިދާޅުވެ ދެއްވަބަލަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. ދައުލަތުން ގަބޫލުކުރަނީ މީހަކު އިއުތިރާފުން ރުޖޫޢަވެއްޖެނަމަ، ހައްދުގެ ކުށެއްގަ އޭނަގެ މައްޗަކަށް ދެން އަދަބެއް ކަނޑައެއް ނޭޅޭނެ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ހައިކޯޓު މަރުހަލާގަ އިއުތިރާފުން ރުޖޫޢަވެއްޖެ ކަމަށް ވަންޏާ އޭނަގެ މައްޗަށް ދެން އެ އަދަބު ކަނޑައެއް ނޭޅޭނެ. އެހެންނަމަވެސް ދައުލަތުން ހަވާލާ ދެއްވާ ގާނޫނަކީ ކޮބާތޯ؟ މި މަތީ މަރުހަލާގެ ނިންމުންތަކަށް ބަލާއިރުގަވެސް، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނިންމުންތަކަށް ބަލާއިރުގަވެސް، މި ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް ހުސެން ހުމާމް މުހައްމަދު ގަޒިއްޔާގަވެސް ފާހަގަކުރައްވާފަ އޮންނާނެ. އިންސާނެއްގެ ހައްގު އެކުލެވޭ މައްސަލަތަކުގަ މީހަކު ވާ އިއުތިރާފުން ރުޖޫޢަ ނުވެވޭނެ ކަމަށް. އެހެންނަމަވެސް، ﷲގެ ހައްގުތަކުގަ މީހަކު ވާ އިއުތިރާފުން ރުޖޫޢަ ވެވިދާނެ ކަމަށް. އެހެންވީމަ އެ އުސޫލު މި މައްސަލާގެ މައްޗަށް ވެސް ތަތްބީޤު ކުރެވޭނެ. މި ހައްދު ކަނޑައެޅިފަ ކުށެއް ކަމަށް ވާތީ މި ވާނީ ﷲގެ ހައްގެއް ކަމަށް. އެހެންވީމަ އެ ހާލަތުގަ އެ ރުޖޫޢަވުމުގެ ހައްގު އޮންނާނެ ކަމަށް ދައުލަތުން ގަބޫލުކުރަނީ. އިތުރަށް ވެސް ވާހަކައެއް އެބައޮތްތޯ ދައުލަތުން؟ ދައުލަތުން އިތުރަށް ދަންނަވާނެ ވާހަކައެއް ނެތް. ވިދާޅުވެދެއްވާނެތޯ ހުމާމު ގަޒިއްޔާގެ އުސޫލު އެޕްލައި ކުރައްވާފަ ބަނގުރާ ބުއިމަކީ ކޮން ފަރާތެއްގެ ހައްގެއްތޯ ހިމާޔަތް ކުރަނީ؟ ބަނގުރާ ބުއިމުގެ ކުށަކީ ކުށެއްގެ ގޮތުގަ ކަނޑައެޅިފަ މިވަނީ މުޖްތަމަޢުގެ މަސްލަހަތު ވެސް އޭގަ އަންނާތީ. ބަނގުރާ ބުއިމުގަ ބޮއެގެން އެ ކުރެވޭ އަމަލުތަކެއްގެ ސަބަބުން ހަމަ ކުރެވިދާނެ ކަންތައްތަކަށް ބަލާ. އެހެންވީމަ މި ހައްޤުﷲ ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ބަނގުރާ ބުއިމުގެ ކުށަކީ އެއީ ﷲގެ ޙައްޤެއްކަމާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފެއް ނެތް. އެހެންނަމަވެސް ބައެއް ޙައްދުތައް އެބަހުރި ޚިލާފު ހުރި. މިސާލަކަށް ޤަޒުފު ޙައްދުގަ ޚިލާފު އެބައޮތް. ދެން ވައްކަމުގެ މައްސަލައިގަ، ބަދަލުގެ މައްސަލައިގަ އެ ޚިލާފު އެބައޮތް. މުޖްތަމަޢުގެ ޙައްޤޭ އެބުނަނީ ހަމަ ﷲގެ ޙައްޤުގެ ވާހަކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅަށް އޭގެ ލިބޭ ގެއްލުމެއް ނޯވޭ. އެކަލާނގެ ޙައްޤަކަށް މީހަކު އަރައިގެންފި ކަމަށް ވަންޏާ ޙަޤީޤަތުގަ އެ މީހަކަށް އޭގެ ގެއްލުން މި ލިބެނީ. އެހެންވީމަ މި ބަނގުރާ ބުއިމުގެ މައްސަލައަކީ އެއީ ﷲގެ ޙައްޤެއް ކަމާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އޮތް ކަމެއް ނޫން. އޮތޯރިޓީ މިވަގުތު އެނގިވަޑައި ނުގަންނަވާ ކަމަށް ވަންޏާމު ހިއްސާކޮށްދެއްވާނެތޯ؟ ޢިލްމުވެރިންގެ އިއްތިފާޤު އޮތްކަމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ވިދާޅުވާތީ. ހިއްސާކޮށްލަ ދެއްވިޔަސް އެންމެ ރަނގަޅު އިނގޭތޯ؟ އާދެ، މި އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ތިބޭފުޅުން ކޮންމެ ފިޤުހު ފޮތެއް ބެއްލެވި ކަމުގައިވިޔަސް މި ދަންނަވާ ވާހަކަ ހަމަ އޮންނާނެ. އަޅުމެންނަށް މި އިތުރަށް ހަމަ ތިބޭފުޅުންނަށް ރިފަރެންސަކާއެކީވެސް ފޮނުވާ ދެވިދާނެ. ފޮނުވާލަ ދެއްވާ. އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ފަހު ފުރުސަތު. އެބައޮތްތޯ އިތުރަށް ވެސް ވާހަކަ ދަންނަވަން ބޭނުންފުޅު؟ ނެތް. ޝިނު. މި މައްސަލާގަ ދެފަރާތުން ވެސް އެކަށީގެންވާ ވަރަށް ދެފަރާތަށް ވެސް ފުރުސަތު ދެވިއްޖެ ކަމަށް މި ބަލަނީ. ދެން އިރާދަކުރެއްވިޔާ އޮންނާނީ މި މައްސަލަ ނިމުމަށްޓަކާ ބާއްވާ ޝަރީޢަތުގެ މަޖިލިސް. މިއަދުގެ މި ޝަރީޢަތުގެ މަޖިލިސް މި ހިސާބުން މި ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.